저리 가면 안 돼? 안녕하세요. 안녕하세요. 얘 이름은 미호고요. 얘는 8kg 나가는 푸들이에요. 얘들아! 얘네는 그랜라간이고요. 미쳤어요. 얘는 블랙탄 푸들인데 종종 슈나우저라고 사람들이 그래요. 슈나우저 아니고 블랙탄 푸들이에요. 얘가 잘 때 코를 엄청 골아요. 어린 강아지들은 잠이 많은데요. 저희 집은 반 정도가 파양견들이라 어린 강아지들을 4~5마리밖에 안 키워봤긴 한데 거의 다 잠이 많았어요. 아저씨, 여기서 주무시면 안 돼요, 아저씨. 아저씨, 일어나요, 아저씨. 여기서 주무시면 안 돼요, 아저씨. 눈도까지 짚고 자고요. 코를 어렸을 때부터 제가 처음 분양 받았을 때부터 코를 엄청 골았어요. 맨날 잘 때 코 골아요. 나보고 앉아서 졸아. 나고 누워서 자. 누워서 자라고. 누워서 자요. 저희 집에 10마리가 있는데 루루, 쪼꼬, 필로, 그랜, 루피 이렇게 한 5마리 정도는 파양견들이에요. 거의 8개월, 9개월 이상 때 왔어요. 그랜은 2살 때 저한테 왔고요. 그래서 이 파양견 5마리는 아기 때 모습을 저희가 전혀 본 적이 없는데 5마리가 가정 분양을 받았고 라가니 같은 경우에는 그랜 뱃속에서 나와서 아기 때를 봐서 너무 좋아요. 그래도 여러분 사지 말고 입양하는 문화를 가집시다. 구독과 좋아요 눌러주세요. 구독.